我们是警察局。哪里？哦警察局咖啡。 ，OK 了。要看吗？可以进去吗？看清楚。不知道啊。大型车，我们哦，这个是很漂亮。嗯。很大很大。可以到多后面，你要拍一个。 OK 了，OK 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 了，打给你。好的。住宿的。是住宿的吗？可以自动吸的。哦，还蛮大的。很漂亮哎。哇，夸张哎，像日本的呢。它超漂亮。太红了，太红了。哦，很漂亮的。有啊。 Hôm nay lại lên núi đi ăn này. Tình gì này hết thành phố bên dưới. Ây dạ. Nhìn thành phố này. Ở đây có cả căn nhà. Mơ mi. Ồ, 这只猫很肥。哦，还有唱歌。9月的天。 那开去哪里了？不知道哎。坐在外面喽。哦，好。好。那你这边等一下，他等下会带位。好，谢谢。他去哪里？不知道他去停车在停哪里？这里都满了呢。那个馆của các người dân tộc。目前里面位置都满，只剩外面。那如果等一下下雨的话，没有位置派是可能就只能卖门做打包。哦，对对对，好好，可以哈。好啊。哎，阿姐也来了。喂。喂。到了啊。好，彩排结束。没有啊。晚上好。这里没有下。先跟大家打个招呼一下。没有，那边下个雨，这边没下呢。哎，我以为是要讲话呢。天气那么好，哪里有下雨啊？先跟那个大家 say hello， 各位那个今晚好了好了，赶快来哦！伙伴们哦，然后来听众们、观众们，也可以，那都可以的哦。好，欢迎我们今天所有的来宾，我们是今晚的 banjo， 默契部分，我叫做黑色事物，哦，今天会有差不多2个小时，好啊，陪大家一起看风景。原都是里面没有美食，就这边呢？可以啊，这个可以啊。这里也可以啊。还是那一边比较靠近那当然应该没差，这边也可以。这边也可以。这边看这边比较好。啊，这边。Hết bàn rồi. Hết bàn và ngồi bàn ngoài trời. Đừng có hy vọng đừng có mưa.
Mùa mưa là nó không có bàn bên trong. 那个最近那个 我觉得那边好小好。 那边吗? Đi khác đi chưa? Đây là đứng ngắm thành phố luôn.那边吗? OK 啊，谢谢。他如果等下下雨就往里面挤就好了。啊，那边整个都是没办法遮的。 OK。啊，这一桌是。啊，那我要赶紧。喂，嘿，我找了一个一半里面，但你走进来，帮我拿猫条好不好？ Rồi ngồi đây về. Một người bên trong, một người bên ngoài. Ê à. 希望不会下雨。会下雨就挤进来。啊，那桌子没有办法等。对，我说希望不会下雨。其实有点冷。哎，会哦。因为有下雨就温度就不一样。对啊，你看你后面那边就可以。有看到了。Không biết cô bị bản quyền không? Anh cai是拆弹吧？Cái nhà ăn này là của người đồng bào, người dân tộc mình, kiểu như này. Trong này là quầy bán đồ lưu niệm. Tất cả các cái đồ thủ công của người. Đây là cái này là uống trà, hạt mạch này, đỗ tương này. Con mèo này, khỉ. Đây là toàn cái đồ thổ cẩm, đồ thủ công của người đồng bào đây. Cốc này. Túi. Có hoa văn làm theo cái ná này. Cái móc khóa này. Đây là các cái cối. 如果觉得好听的话，好不好？再给我们掌声。不好听的话，谢谢，实在太好。抱歉的话就请见谅啊，不然就。Khu này là khu quầy gọi đồ, nước. Nồi cạn.
Xem này xuống bên dưới kia xem này. 卧虎藏龙，对不对？好，所以你们就尽量点歌，如果有想，突然听到一半有想听什么歌，欢迎就会来点歌。我们前面有那个为大家准备，我们那个有孩子的，恭喜分享，命中语什么意思呢？就是会有那个不会的，所以跳会。Ồ, dưới này là nhà vệ sinh nhé. Đây là nhà vệ sinh. Đây là nhà vệ sinh nam. Bên này là nhà vệ sinh nữ. Thì như bảo là nếu mà thời tiết đẹp nhìn thấy cả tòa nhà 81 tầng của Đài Loan, một bánh xe. Các cái ghế đây là toàn cho các tù trưởng thôi. Thôi, giờ ra gọi đồ ăn đã. 叫好了吗？我看就在前面看，我跟他讲，我跟他讲，这个他有火起来。我觉得奶茶热的。我是东方美茶，1.7好，谢谢。Đấy. Mua cái móc khóa nanh lợn rừng ấy. 400 đồng. Hello. 下交流道下大雨，这里没有下啊。你看你家点呢？讲话寡言。他们有插的。带一个吗？这个还丢进去。对，是丢进去的啊。东西来了。这个是哎，我点那个面包吧。哦，这么帅哦。我老婆。我就看不到啊，就有看到你呀、啊。好。来了。那个单子在那边。披萨。肉寸的。给他切。他写茶水合同，所以可以拿去加水，不用一次喝，太浓了啦，超酸的。凉拿自己加。这是什么？那个我们好像有加。加到吗？哪一个？对，我们今天准备的东西。加到吗？他可能没有用到，我们还有加酱，然后他没有点到。没关系，就这样吃吧。干嘛？亮一下。哦，亮一下。看。看起来很高级呢。有人哦。就是。他们很高级你要不要吃？后面点，后面点的那一张在那边吗？那一张。对对对对。哎呀，不好意思。
嗯，好吃的。那这个算一个重的，这什么酱？坚果。好吃吗？那个肉肉，不要吃红肉还没吃，那是油醋酱吧？感觉肉很香哎。要不要吃？很香，好吃，要不要？好吃，肉好吃。想吃什么就插。那你们加一个加上去吃。快点啊，快点，加上去吃太多了。等一下，先等一下，加几个叫你拿就好了，先等一下。不要动。为什么你不要吃了，赶快吃了。肉好吃啊！蚊子，就好吃，很香啊。你去跟他讲，我们点我们点单，没点到，他去点一下。叫什么？哎，这个你的。我看一下啊。哎，哎，那两个上面，看它上面是不是有那个？没有。那这个给你。thêm một cốc trà hoa quả. 一个奶茶。哦，奶茶也是热的啊。谢谢。在番外。来，你好，买过来。谢谢。我最近玩人生了，很厉害。阿吉，那个调一下，歪歪。好了。这里儿子我找到了。对呢，小吃。店呢，炸花quả。没有。谢谢。哎，我穿的有点那个。Đây là tối thứ 6, thứ 7, chủ nhật có ca nhạc, có ca sĩ hát. 走慢一点啊。贵吗？你要吗？好。我先拿。入会挑战的。最后的说奶茶，而且，我觉得奶茶。哎，那不要你叫他倒一杯，就把这个料都倒过去，用那个把这些料都倒过去给他。我们去加一个。跟刚一样，三个那个。没有确定。那要放进去。哎，昂的。这个汤多。炸花quả ngon thơm. 然后我就把那些料都倒给他，拿起来我。首先等你。好，谢谢。还有是糯米的。是啊。是，那是芋头粉，芋头，然后包猪肉。好，那你可以吃。那个是什么？那我们酱料吧。酱。好，沙沙酱。是我们单点的酱料。单点的酱。哦。我拿。好，谢谢。单子在这里。把它拿过来。那个好吃，给我乱来。什么那么黑啊？哎呀，什么东西？你什么东西？粽子。哦。哎，它包好像是那个呢。这 together 吗？一起的吗？这好像是那个青木瓜的叶。那个是另外一木瓜叶的，看起来很像。面包是另外一条。哦，大哥太亮了，大哥。你们有点。试看看。是啊。拿着直接好了。啊？它是叶子黑的可以。好吃，好吃，很香，哎，很香。好吃呢。它那个叶子好吃。干嘛？然后不要看。他不要吃的。看大人去吃。还带那个水饺，还叫几十个嘞？还叫对煎饺，叫什么
敲到几十克、啊。吃不出来是头。你那边的没？应该变了。那个鳕鱼酱汁。好，我点了。用那个谁，那个好不多买，用气炸锅炸就好了，很好吃。开一个，亮啊！都在那边。来呢？那什么？不知道。甜不辣？又甜不辣？真的是他同学。是啊。我不知道。那我跟他讲话了吗？我去问。哦，他点这个。另外一个单子那个柜台。拿去退钱。在柜台。谢谢。还有巧克力，这个吗？巧克力啊，巧克力。这里啊，巧克力在里面呢、小小杯子那个。尝啊尝。对啊。大哥啊。太亮了。来甜点，主站还没来就吃甜点了。哎，对啊。我的还有一份餐呢。等下这份就让他收走，然后那一份再摆上去。先吃啊！啊，我会吃啊，我跟着吃啊。那要蒸酱下去？没有。你是蒸咖啡，吃水果。要溜巧克力啊。这里啊，小杯那个。等下我想一下。还有这个，那是淋上去吧？我吃水果这样。那我看看。给他淋。来，给你淋，你的巧克力。啊。那小杯的。对，那松饼不一样。它是软的。它是软的。嗯。鸡蛋可能比较多。很像一个东西，可以把它淋上去。说不出来。那个蜂蜜蛋糕那种。蜂蜜蛋糕。那个叉子要不要先拿起来？咖啡机拿。从哪里？快点，1、2、3。然后看谁要几百岁。那是什么？奶油吧。是巧克力吗？不，芭乐塔。上面有那个红果汁啊。这是明天的早餐，这是明天的午餐。那这等一下的宵夜。你没有吃，好像也没有一口。小李。khách sinh nhật. Sáng hơn rồi. 我班唱歌啊，然后他唱歌之前，又在唱歌室，那你这句话是讲的。哦，你吃完这饭也 OK 哦。练习一下，没有。895，895。变成假释的。假画寡。895，生堂5的生日包，吃啊，赶快吃啊！应该我的吧？这种线是我的，要不要不要？要分开就好了。好，那下一首。也刀工搞一下。伊得阿袂来，歹势。这个刀工无关系，伊得阿袂来，留无落。
有吗？有一车的吗？8950蓝的我一共先试下来，没刷起来。 ，8950，你没上来啊？这原本没刷。 8388，都没刷起来。我们的车没有挡到别人，是别人会挡到我。哦对。厕所是一个搞笑的哦。不要打扰到别人。人家说不要跑，人家已经说不要跑。我再看过一次，那死定了。要不要骑柠檬？我骑下去。对啊，那种软软，哇吼，行，软软的，什么东西啊？肉吗？它健宝啊，就是软软的。你用嘴巴咬。柠檬的烧。没有，我从他学的边啊，黑豆粉。啊。他们有为那个是什么水？诶，我一般来比我拿。我拿了。哦，厉害呢！哦，他咬冰块很厉害的。那个啊，碎冰机啊。碎冰机。他那个大颗的给你咬下去。哦。你这样子放进去就变那个刨冰。你要加那个，我们加那个黑糖，然后我们那个南部还有人拿冰块沾那个泡面，不是有那个调味料的那一个，他用冰块沾那个字哎。8950的车主，我们再呼叫一下啊，有没有那个8950车主在现场？伊唔知家己吃排几盒，谢谢。有的人会知，唔知家己吃排几盒。还是他根本就不在这里。感谢你。这里没有地方了。对吗？车上应该没有那个，有吗？有的唔知家己吃排几盒。他讲牌子。有的唔知吃排几盒。好像现在他有喝了。他们讲英文。我听过，但是这首歌我是听不懂中文。星光大道第一季。应该有了，他那边有原住民啊。潘一文，有，我觉得我们这个同学没有连到什么，不是很多玩具的，我觉得应该都是新的小朋友。每一个我都讲的是这个。真的。哇，吃起来很有肉感。很有肉感，素肉就是这个。嗯。很有肉感。哎。它是菇啊。真的很像肉嘞。那个颜色看起来更像肉了。太硬了。素食店都是用这个。整块啊，整块下，你插进去拿起来就好了。大块。你就短的，你别怀疑。哎，对。哇，这是不要这样。直接拿起来。来，这版型的嘿。哎，对。强迫就是要自玩就对了呢。好像有斑纹呢。啊？斑纹的那个。猫咪啊？斑点没有啦。蚊子吧？在这里。在哪里？打死它，它又不会咬你，怕什么？它咬也是咬而不会咬你。所以连蚊子都咬。还不错。就想把这个。应该。按抖音的网站。素食店的。哎，阿如，这里下面还有一个烤肉地方。他那边封起来了，我刚本来想跑下去的。这已经不猪灯了呀。那个是可能人家包场，然后烤乳猪呢。对。那边有一个很好、很高级的椅子。去把那个回家拿过来。等一下，你看，你要不要去看？没有。很高级的椅子。这个椅子。很帅哎，你看。一块木哎。一块木直接雕出来一个椅子哎，坐看看，刚有坐的很帅哎，你看，很舒服哎，哦，看你还跳哦？还可以跳槽，这里啊，这里有烤猪、烤肉，哦，可能还有火焰烤乳在下面。嗯，我要烤很高哎。哎呀，那样葱。不吃。小心哦，不要那个啊。Đây nè, toàn những tầm gỗ lớn đấy.
Cỗ này là bao tiền? Đây là cái hình người, hình bầu sữa. Và có hai cái này, mua một cái còn một cái. Danh nanh lợn rừng nhá, 400 đồng một cái, vừa mua một cái còn một cái. Đây là toàn đồ thổ cẩm, toàn đồ của người dân tộc người ta. Ho này làm bằng lá cây, cái này cây gì? Lá cây mũ cốc. Các cái hoa văn của người dân tộc. Đúng. Cái hoa này. La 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 la.哎，还有鸡，这个好吃，很香，酸酸。Này coi. Đấy, bé đi vệ sinh nhìn ra ngoài trời luôn. View mẹ quá đẹp. Đi. Cái này ngay là thơ tổ.看了啊，在上厕所还可以看风景哎。那个，感觉被蛇咬回去。那个要注意哦，对啊。有没有蛇跑进去还不知道啊。对啊，要被蛇咬，很厉害。有被咬到就喊一下哦，有被咬要喊一下哦。Nhà vệ sinh rất là độc lạ. Quán đây đồ ăn ngon phết. Ai à, bây giờ vãn người, vừa nãy mưa, trời mưa lạnh lạnh. Đây, nghỉ rồi.他们也要休息了。